오늘도 하나님 말씀 들으시기 今日も 바랍니다. 神の御声を聞かれることを願います。 특별히 나이 많으신 분들은 자기 걸 버리시고 새로운 재창조가 일어나기를 바랍니다. 特に年配の方々は自分のものを捨てて、また再創造の働きが起こることを願います。 참된 신앙생활이 뭡니까? 誠の信仰生活とは何でしょうか。 신앙이 뭐죠? 信仰とは何でしょうか。 신앙은 사실을 사실대로 믿는 게 신앙이에요. 信仰は真実を真実通り信じることが信仰であります。 사실을 사실대로 믿는 게 신앙 정상적이라 이 말이에요. 真実を事実を信じることが信仰であります。 불신앙이 뭡니까? じゃあ不信仰とは何でしょうか。 사실이 분명한데 그 사실을 거절하고 안 믿는 게 불신이에요. 事実であるのにもかかわらずそれを拒み信じないのが不信仰です。 교회 와도 불신자가 많아요. 教会に来ていても不信者は多いです。 이 불신자는 하나님을 안 믿는 게 아니라 하나님을 믿지만은 하나님 말씀을 사실대로 안 믿는다 이 こ 말이에요. こで言う不信者は神を信じないのではなく、神が与えられる御言葉を事実として信じないわけで 내 す。 생각을 믿는 거예요. 私の考えを信じます。 자기 마음을 믿는 거예요. 自分の心を信じま 그걸 す。 자기 체질대로 신앙생활을 하는 自 거예요. 分の体質通りに信仰生活をします。 거의다가 80% 이상이 교인들이 불신하고 교회 다니는 거예요. ほとんどのクリスチャン 80% 以上が不信仰を持ったまま教会に通っている。 여러분의 신앙을 재점검을 계속 하셔야 돼요. 皆さんの信仰を再点検し続けなければいけません。 내 믿음이 진짜 하나님 원하는 사실적인 믿음이냐 이 말이에요. 私の信仰が本当に神が願われている事実的な信仰なのか。 내 위주, 내 계획, 내 계산대로 하고 있는 신앙이냐 이 말이에요. 私中心、私の計画、計算通りにしている信仰なのか。 미신 우상이 뭡니까? 迷信や偶像とは何でしょうか。 미신은 사실이 아닌 것을 사실처럼 착각을 하고 믿는 거예요. 迷信は事実ではないことを事実かのように錯覚して信じる 절에 ことで 가고 す。 우상, 미신, 점술, 뭐 조상 섬기면 복 받겠지. 그거는 엉터리인데 사실이 아닌데 사실인 것처럼 믿는 게 미신, 우상이고 점술이라 이 お 말이에요. 寺や神社に行って偶像や先祖を使えること、それによって祝福されるだろう。それは事実ではないのに錯覚してそれを信じていることが瞑想であり偶像であります。 그러면 여러분 인생에 내가 어떻게 살 것인가 이미 답은 나와요. では私の人生をどのように生きていくべきなのかという答えはもう出てくるはず 여러분이 で 한번 す。 질문해보고 싶어요. 皆さんに質問をしてみたいです。 여러분이 한번 스스로 질문, 답을 해보시기 바랍니다. 皆さんも自ら答えを言ってみてください。 정말 내 삶이 하나님의 뜻과 일치하고 있느냐 이 말이에요. 本当に私の暮らしが神の御心と一致しているのかです。 교회 오는 게 중요한 게 아니라 교회 와서 내 삶이 하나님의 계획과 맞고 있냐 이 말이에요. 教会に来ることが重要などではなくて、私の暮らしが神の計画とぴったり合っているのかどうかで 안 す。 맞으면 우리는 미래가 없는 거예요. 合わないんであれば私たちの未来はあります。 겨우 밥 3끼 먹고 월급 받고 그냥 밥 먹고 자고 인생 불신자보다 못하는 인생 살다가 가는 겁니다. 3食食べて給料をもらって未信者と同じような、いやそれよりも悪い人生で終わってしまうのです。 여러분의 인생은 가치 있는 인생이 되셔야 돼요. 皆さんの人生は価値ある人生にならなければいけません。 내가 거룩하니 너희도 거룩하라 그랬잖아요. 私が聖であるため、あなた方も聖でありなさいと言われました。 불신자와 다르게 살아라 그 말이에요. 不信者と違う生き方をしなさいということで 뭐 す。 다른 옷을 입고 다른 뭐 유행을 따라 그게 아닙니다. 삶이 다르게 살아라 그 말이에요. 他の人と違う服を着たり、流行ではなく、暮らしそのものが違うのです。 가치 있는 인생 사세요. 価値ある人生を生きてください。 똑같은 다람쥐 채박히듯이 불신자처럼 살지 말고 거기에서 빠져나와서 내가 정말 어떻게 살 것인가 그걸 여러분 생각하면서 인생을 재출발하셔야 돼요. すべての不信者がしているような同じような暮らしを生きるのではなく、そこから出てきて、私の人生がどのように生きるべきなのかを考え、再出発しなければいけません。 예수님을 따르는 자가 꿈이 있었어요. イエスについていく者たちに夢がありました。 제자들이 꿈이 있었다니까요. 弟子たちに夢があったのです。 예수님을 따라오면서도 イエスについていきながらもです。 그 꿈이 뭡니까? その夢は何でしょう。 자기 나라 조국 이스라엘을 로마 압제에서부터 해방받는 게 그들의 꿈이었어요. 自分の祖国であるイスラエルがローマから解放されることが彼らの夢でした。 우리가 언제 이 이스라엘 나라가 해방받을 것이냐? いつ私たちの国が解放されるのでしょうか。 언제 저 로마가 무너지고 우리가 승리할 것이냐? いつローマが崩れ、私たちが勝利するのでしょうか。 그건요 불신자의 삶이요. それは不信者の暮らしです。 내가 언제 잘 될 것이냐? 私がいつ良くなるのでしょうか。 우리 가정과 우리 나라가 언제 성공할 것이냐? 私の家庭がいつ成功するのでしょうか。 내 대적들이 언제 무너지고 내가 일어날 것이냐? 私の敵がいつ崩れ、いつ私が立ち上がるのでしょうか。 그런 꿈을 가지고 예수님을 쫓아간 거예요. そのような夢を持ってイエス様についていったのです。 그런데 어느 날 팔레스타인 그 땅에 나사렛 땅에 예수라는 분이 등장을 했어요. ある日、ナザレの地にイエスという方が現れます。 이적을 해가고
奇跡も行い、 병자를 고치고 病人も癒し、 귀신을 쫓아내고 悪霊を追い出し、 오병이의 기적을 베푸시며 5つのパンと2つの魚の奇跡も起こし、 죽은 자를 살리는 이런 예수란 분이 나타난 거예요. また死んだ者さえも生き返らせるイエスという方が現れたわけです。 제자들이요 계산하는 겁니다. だから弟子たちは計算をします。 내가 예수를 따라가면은요 자기의 개인의 꿈, 민족이 해방받고 자기들이 잘 먹고 잘 사는 꿈도 이루어지면서 저 예수가 이스라엘 나라 임금이 되면은 자기들이 한 자리 할 수 있을 것이다. 계산을 하고 주님을 쫓은 거예요. このようなイエスについていくことでイスラエルが解放され、私たちの暮らしも解放され、そしてイエスが王になった時に私たちの地位も高くなるだろうという計算を持ってイエスについていったわけです。 마가복음 10장이 그렇게 했잖아요. マルコ10章にそのようにしました。 마가복음 10 예수님께 찾아왔어요. イエス様に来ました。 그저 어머니 동원시켜 가면서 自分のお母さんも連れてきて、 예수님 왕이 되시면은 한 사람은 우의정, 하나는 좌측, 한쪽은 우측에 앉게 해달라. イエス様が王になった時に一人はイエス様の右側に、一人はイエス様の左側に座らせてください。 그건 신앙이 아니요. それは信仰ではありません。 여러분이 교회 나와서 여러분이요 딴 걸 꿈꾸면 안 된다 그 말이에요. 皆さんが教会に来て他の夢を見てはいけないということです。 내 기도 응답이 왜 안 올까? なぜ私の祈りの答えが来ないのか。 하나님은 살아계시는데 사실인데 왜 내가 이렇게 하나님 축복을 못 받느냐? 神は生きておられるのになぜ私はこのように神の祝福を受けられていないのか。 여러분 속에 계산이 있으면 안 되는 거예요. 皆さんの中にそのような計算があってはいけないのです。 제자들은 예수님을 쫓을 때요 자기 계산을 가지고 쫓은 거예요. 弟子たちはイエスについていくとき、自分の計算を持ってついていきました。 저 예수라는 사람은 정치적인 예수다. イエスという方は政治的なイエスだ。 우리를 잘되게 해주고 해방시킬 수 있는 그는 예수다. 私たちを良くしてくださり、解放してくださるイエスだ。 그렇게 꿈을 꿔요. 그런데 그들이 꿈을 꿨던 그 예수 그리스도가 십자가상에서 죽어버렸어요. しかし彼らがそのように夢見ていたイエスが十字架で死にました。 예수님이 죽으니까 제자의 꿈이 사라진 거예요. イエスが死んだことで弟子たちの夢がなくなったわけです。 교회 와가지고 자기 뜻이 이루어지지 않고 자기 기도가 자기가 뭐 잘 안 풀리니까 꿈이 사라지니까 교회 안 나와요. 教会に来て自分の夢が叶わないことで結局教会にも来ません。 교회 나와가지고 예수 믿고 구원을 받아도 자기 생각대로 안 되고 자기 뜻대로 안 되면 교회 떠나버려요. 教会に来て自分の考え通り計画通りにならなければ教会を去っていきます。 웃기는 짓들을 교인들이 많이 하고 있어요. 本当に面白いことを信徒であってもたくさんしています。 정말 당신이 예수를 믿느냐 이 말이에요. 本当にあなたがイエスを信じているのか。 분명히 입으로는 믿는다 그럴 거예요. 口では信じていると言うでしょう。 진짜 당신이 신앙이 참된 신앙이냐 이 말이에요. 本当にあなたの信仰が誠の信仰なのか。 우리는 예수가 아니요. 私たちはイエスではありません。 오직 예수요. ただイエスです。 교회는 딴 걸 필요 없어요. 예수 그리스도 믿으러 오는 거예요. 教会は他のことではなくイエス・キリストを信じるために来るのです。 내 계산이 들어가면 안 돼요. 私の計算が入ってはいけません。 그 계산은 하나님이 더 잘 알고 계세요. その計算は神がよりご存知であります。 여러분의 세상 계산은요. 수학은 하나님께 맡기세요. 皆さんの予的な計算は神に任せてください。 여러분이 잘 될 걸 먼저 할 걸 하시라 그 말이에요. 皆さんが良くなることよりも皆さんがするべきことを先にしてください。 내 영혼이 잘 돼야 되는 거예요. 私の魂が幸いでなければいけません。 내 영혼이 잘돼감치 범사에 잘되고 강건하기를 원하노라 순서가 있잖아요. 魂が幸いであるかのように全てのことが幸いになるという順序があります。 목욕탕에 가면 목욕하려면 옷부터 벗어야지 옷을 안 벗고 어떻게 목욕을 합니까? お風呂に入るとき先に入るのではなく服を脱ぎます。 이 제자들이요. 꿈이 다 깨져 버렸어요. この弟子たちの夢が全て壊れたのです。 아우 나의 모든 것이 끝났구나. 私の全てが終わったんだ。 그리고요 뭐 짝지어서 이제 고향으로 돌아가는 거예요. なのでまた自分たちの故郷に戻っていきます。 그런데 또 소문이 들려요. しかしある噂が聞こえてきます。 예수 그리스도가 십자가에서 돌아가시는데 3일 만에 부활하셨다는 거예요. 十字架で亡くなったイエス・キリストが3日後に復活されたという話です。 예수가 부활하셨대. イエスが復活された。 제자들에게 들린 거예요. 弟子たちが聞こえてきたわけです。 그리고 고향으로 가던 제자들이 다시 예루살렘을 올라가서 부활하신 예수님을 만나는 거예요. 故郷に戻った弟子たちがエルサレムに戻り復活されたイエスに会いました。 예수를 만나니까 제자들의 꿈이
바뀐 거예요. 復活されたイエスに会った途端、弟子たちの夢が変わった。 정치적인 메시아가 아니에요. 政治的なメシアではなく、 우리가 잘못 알았구나. 私たちが間違って知っ 우리가 예수님을 잘못 믿었구나. イエスを間違って信じていた。 내가 원하는 예수가 아니고 私が願っているイエスではなく、 그분은 영적인 예수고 その方は霊的な方であり、 세상을 구원할 예수고 この世を救われる方であり、 사단을 깨뜨리실 예수 그리스도구나. サタンを打ち砕くイエス・キリストである。 인간의 근본 문제를 해결하러 오신 그리스도구나. 人間の根本問題を解決するために来られたキリストであるんだ。 민족주의에서 꿈이요 세계 복음하는 꿈으로 바뀌어버렸어요. 民族主義の夢が世界福音化の夢へと変わっていきます。 전 세계에 예수 그리스도를 전해야 되겠구나. 全世界にイエス・キリストを伝えなければいけない。 그 꿈을 가지고 있는 そ 거예요. のような夢を抱くようになりました。 저는 이 꿈이 여러분 속에 있기를 원합니다. 私はこのような夢が皆さんの夢になることを願います。 어려운 것도 없어요. 難しいことはありません。 생각을 바꿔버리면 돼요. 考えを変えればいいのです。 여러분이 먹고 살려고 몸부림을 치면 안 풀립니다. いくら食べて生きるためにあがいてもうまくいきません。 지금까지 해오셨잖아요. 今までそのように生きてきました。 내가 조금 기술이 있고 전문성이 있으면 나보다 좀 직급이 높고 월급 많이 받을 수 있어요. もちろん少し技術があって専門性があれば他の人より給料を受けることはできるでしょう。 그건 우리의 꿈이 아니요. それは私たちの夢ではありません。 내가 월급이 올랐다, 내 직책이 올랐다, 내가 뭐가 됐다. 그건요 세상적인 꿈이요. 給料が変わった、職場が変わった、それは世的な夢であります。 그게 필요 없습니까? 아니요. 필요 없다고 하는 건 아니에요. それが必要ないという話ではありません。 그게 여러분의 꿈은 아니라고 それが 말이요. 皆さんの夢ではないという。 그거는 불신자의 꿈이고 세상 사람들의 꿈이라 이 それは 말이에요. 不信者の夢であり、世の人たちの夢です。 진급하면 좋죠. 進級することはいいでしょ 돈을 좀 많이 う。벌겠죠. お金を少し稼ぐこともできる。 돈은 편한 거예요. お金は楽なものです。 좀 나를 잘 먹게 해주는 거예요. 少し私を便利にさせるものであります。 돈은 편안한 거지 평안은 아니에요. お金は楽なことであって安らぎ平安ではありません。 돈은 좀 편하게 만들어주는 거지 행복이 아니라 이 말이에요. お金は楽にしてくれるだけであって幸せではないのです。 돈은 육신적인 거지 영적인 게 아니라고 お 말이에요. 金は肉的なものであって霊的なものではありません。 여러분 인생을 고치고 계속 살아가셔야 돼요. 皆さんの人生を治して癒して生きていかなければいけません。 제자들의 꿈이 바뀐 거예요. 弟子たちの夢が変わりました。 예수 만나고 イエスに出会ってから。 예수님을 진짜로 만나야 돼요. イエスを本当に出会わなければいけません。 이 시간표가 내 인생에 언제 오느냐 이 타임이 중요한 そのよ 거예요. うな時刻表が私の人生にいつ来るのか、そのタイミングが重要であるわけです。 교회를 나와도 예수를 진짜로 못 만나. 教会に来ていてもイエスを本当に出会えていない。 구원은 받았어요. もちろん救いは受けているでしょう。 구원은 내가 내 행위로 받는 게 아니니까. 救いは私の行いによって受けるものではないので、 구원은 하나님의 은혜로 내가 받으니까. 救いは神の恵みによって受けるものであるため、 내가 하나님의 은혜를 받아서 구원받았어요. 私が神の恵みにより救われました。 감사하고 하나님의 은혜요. 感謝であり神の恵みです。 문제는 이 사람이 삶 속에 진짜 예수를 안 믿는 거예요. 問題はその人が暮らしの中でイエスを信じないという。 지금 이게 교인들이 문제예요. これが生徒たちの問題です。 예수가 전부가 아니에요. イエスが全てになっています。 예수가 모든 것이 아니라 이 イ 말이에요. エスが全部になっていないのです。 자기가 모든 것이고 自分が全てであり、 자기 가진 것이 모든 것이지 自分が持っているものが全てであって、 예수님이 하시고자 하는 그 꿈이 내 꿈이 아니라 이 말이에요. イエスがなさろうとしているその夢が私の夢ではないのです。 그러니까 교회가 안 되는 だ 겁니다. から教会に行ってもうまくいきません。 전도 선교가 안 되는 거예요. 伝道宣教も成り立ちません。 초대교회 교인은 오직 예수가 그들의 전부였어요. 初代教会の生徒はイエスが彼らの全てでした。 다른 게 별로 없어요. 他のものは必要ありません。 부활하신 주님을 만나니까 이분이 하나님이요, 이분이 그리스도요, 이분이 그들이 기다리는 메시아였다 이 말이에요. 復活したイエスに出会ってみたら、彼が神であり、キリストであって、メシアであったわけです。 죽음도 두려워하잖아요. だから死も恐れることがあります。 잘 먹고 잘 못 입고 그게 자기들은 아무 가치가 없는 거예요. 食べて生きること、彼らに何の価値もないものです。 나를 따라오너라. 私についてきなさい。 내가 너희를 사람 낚는 어부가 되게 하리라. 私があなたたちを人を取る漁師にしてあげよう。 하나님 말씀이요 박히는 거예요. そのような神の御言葉が突き刺さるわけです。 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘 유다 사마리아 땅 끝까지로 내 증인이 되리라. しかし聖霊があなた方の上に臨まれるとき、あなた方は力を受け、地の果てにまで証人となります。 민족주의자가 세계주의자로 바뀌었어요. 民族主義者が世界福音化に変わります。 뭘 먹을까 뭘 입을까 어떻게 살까 이런 육신적인 자들이 영적인 자로 바뀌었어요. 何を着るか、何を食べるか、そのような肉体的なものたちが霊的なものに変わりました。 거듭나기 시작하는 거예요. 生まれ変わったのです。 구원받고 믿음이 신앙이 또 자꾸 거듭나기 시작하는 거예요. 救われてからまた信仰が毎日生まれ変わるのです。 여러분 영적은 본어게인이라는 것은
말씀 듣고 자꾸 새롭게 태어나야 돼요. 生まれ変わる。御言葉によって毎日生まれ変わらなければいけません。 교회가 복 받으라, 축복 받으라, 뭐 돈 생기고, 뭐 잘 되고, 건강하고, 뭐 병 낫고, 교회 잘 돼요, 그런 교회. 教会で祝福を受けなさい、祝福されます、病気も治ります。そのようなことを言っている教会はうまくいきます。 믿습니까? 믿은 대로 될지도 아멘하고 뭔가 오는 것처럼 보여요. 信じますか？信じる通りになります。アーメンと叫べば何かが来るようにも感じます。 그래서 교회가 교인들을 속이는 거예요. だから教会が信徒たちを騙している。 목사가 교인들을 속이는 거예요. 牧師が生徒たちを騙しているの。 교회의 부흥을 위해서 목사가 있는 게 아니에요. 教会の復興のために牧師がいるのではありません。 목사는 하나님 말씀을 전달해야 돼요. 牧師は神の御言葉を伝えなければいけません。 교회가 부흥되든 안 되든 교인들이 기분 좋든 안 좋든 하나님 말씀을 전달해야 돼요. 教会が復興してもしなくても、信徒の気持ちが良くても悪くても、神の御言葉を伝えなければいけ 그런데 ません。 교인들이요 영적인 상태가 안 된 거예요. しかし、信徒たちの霊的状態がなっていないのです。 자기 기분에 맞아야 좋은 거예요. 自分の気分にあってこそいいと思います。 뭔가 교회 와서 잘 풀려야 그게 교인 줄 알아요. 何か教会に来たからうまくいってこそ教会だと思っています。 성경 보세요. 그런 건 교회가 아니에요. 聖書ではそのようなものは教会でないと言います。 여러분 신앙생활 다시 재점검하셔야 돼요. 皆さんの信仰生活を再点検してください。 재점검해서요. 재창조 나와야 돼요. 再点検を通して再創造されなければいけません。 여러분이 지금 사단이가 속을 수 있어요. 皆さんもサタンに騙されることがあります。 네 스타일대로 예수 믿어. あなたのスタイル通りイエスを信じなさい。 그게 잘하는 거야. それがいいことだ。 그대로 그냥 쭉 나가. その通り進んでいきなさい。 사단에 속삭일 수 있어요. サタンのささやきです。 여러분의 인생을 오늘 한번 재점검하는 시간 되기를 바랍니다. 皆さんの人生を再点検する今日になることを願います。 틀린 길을 가면 안 돼요. 間違った道を歩んではいけません。 하나님이 원하는 신앙의 길을 가야 돼요. 神が願われる信仰の道を歩まなければいけません。 여러분에게는 하나님께서 엄청난 계획을 가지고 계시는 거예요. 皆さんに神はものすごい計画を持っておられます。 내 소리 듣지 마세요. 私の声を聞かないで。 세상 사람들 소리 듣지 마세요. この世の人々の声を聞かないで。 억울하면 출세해. 悔しかったら出世し 넌 なさい。 돈 벌어야 돼. 稼がなければいけない。 너는 성공해야 돼. 成功しなければいけな 너는 い。 잘 먹고 잘 살아야 돼. よく食べてよく生きることが大事。 사단의 소리 아니에요. サタンのささやき。 창세기 3장의 소리 아니에요. 創世記3章の声です。 너가 네 생각대로 하면 너 눈 밝아져. あなたの考え通りに食べると目が開かれる。 내가 너에게 모든 걸 줄 거야. 私があなたに全てを与えるから。 세상 소리 들으면 안 돼요. そのような世の声に耳を傾けてはいけ 그런데 ません。 교인들은요. 육신에 너무 길들여져 있어요. しかし信徒たちは肉体的にものすごく慣れています。 헐, 돈, 의식주, 먹고 사는 거, 꾸미는 거, 거기에 너무 길들여져 い 있어요. つも食べるもの、着るもの、飾るもの、衣食住に慣れています。 그러다 또 교회 나와. その姿で教会に来ま 교회에서 す。 말씀을 들어. 教会で御言葉も聞きます。 이게 워낙 들어가 있는 건데 영적인 것이 들어오니까 자기하고 안 맞아. 肉体的なものでいっぱいなのに、霊的なものが入ってくるから自分とは合います。 말씀이 안 들어와. 御言葉が入ってきます。 자기 게 너무 강하니까. 自分のものがあまりにも強い。 자기 체질이 너무나 세니까 自分の体質があまりにも強いから。 기도를 못 하는 거예요. 祈ることもできません。 안 하는 게 아니라 못 해요. しないのではなくてできないのです。 영적 상태가 그런 거예요. 霊的状態がそうなのです。 하나님 말씀 들으면 아 맞다고 하지만은 거기에 또 들어갈 수 있는 따라갈 수 있는 힘이 없는 거예요. 神の御言葉を聞くときはそうだと思いますが、そこについていくことができる力もあります。 왜? 세상의 힘을 다 빼버려. 다 줘버렸으니까. なぜなら、この世に全ての力を奪われているからです。 그러니까 직장 오면 피곤한 거예요. だから職場に行って疲れます。 교회 못 와요. 教会に来ることもできます。 훈련도 못 받지요. 訓練も受けない。 예배 시간도 뜻대로 예배 정성껏 못 또 졸지요. 礼拝も心を尽くしできないまま眠ってしまいます。 힘을 세상에 다 뺏겨버렸어. 全ての力を世に奪われてしまう。 사단의 전략은 그거잖아요. サタンの戦略はそれです。 세상 걸 다 주면서 영적인 힘 다 뺏겼어요. この世のものを全て与えながら霊的な力を全て奪います。 그냥 교회 가. ただ教会に行きなさい。 예배 봐. 礼拝見なさい。 은혜는 받지 마. 恵みを受けてはいけない。 사단이 교회 가지 말라고 하지 않습니다. サタンは教会に行くなとは言いません。 예수 믿지 말라고는 절대 하지 않아요. イエスを信じるなとも言いません。 구원 받았으니까. 救いを受けているからです。 하나님의 역사니까 神の働きだからです。 바꿀 수가 없는 そ 거예요. れを変えることはでき 그러나 ません。 뭘 할 수 있습니까? しかしサタンができることは何でしょう。 사단은 속임수의 명수예요. サタンは騙すことの名手です。 모든 생각, 육신, 정신을 세상에 다 뽑아버려, 다 빼버려. すべての考えと精神を世のものに奪われるように、 하루 24시간 살았는데, 24時間を生きています。 1440시간 살았는데, 1440時間を。 100분의 1을 기도할 수가 없는 し 거예요. かしその100分の1を祈ることも、 교인들이요, 10분을
기도다운 기도를 못해요. 信徒が祈りらしい祈り10分ができない。 이건 놀라운 일이 기적이라니까요. これこそが奇跡です。 여러분은 기적 속에 살지 마세요. 皆さんはそのような奇跡の中では生きないでください。 24시간 살면서 10분을 정확하게 진짜 하나님과 소통할 수 있는 기도가 없어요. 24時間を生きていきながら、正確に神と交わる10分の時間すらありません。 그게 오늘 그리스도인이에요. それが今日のクリスチャンです。 예수님은 그걸 원하지 않을 거예요. イエスはそのようなことを願われていない。 오늘 본문 속에서 여러분이 많은 걸 발견하시길 今日 바랍니다. の本文の中で皆さんは多くのものを発見してください。 전 세계 사람들이 뭘 모르고 있어요. 全世界の人々が何を知らずにいるのでしょう。 자, 유대인들, 세계를 장악하고 있는 유대인들이 뭘 몰라요. この世界を掌握しているユダヤ人たちが何を知らないのでしょう。 유대인들은 세계 0.2%밖에 안 돼. ユダヤ人はこの世の人口 0.2% にも満ちます。 미국의 경제권, 정치 30% 이상을 유대인들이 딱 잡고 しか 있어요. しアメリカの政治や経済 30% 以上をユダヤ人が握っています。 카네기 강철왕, カネギーや 빌 게이츠, ビル・ゲイツや 인텔, 스타벅스 전부 다 유대인이에요. インテルやスターバックスなどすべてユダヤ人の企業であります。 세계 노벨상 25%, 30%를 다 가져가요. この世のノーベル賞 30% はユダヤ人です。 똑똑하다 그 まあ 말이에요. 賢いということでしょう。 이 똑똑한 유대인들이 모르는 게 있어요. その賢いユダヤ人たちも知らないものがあります。 원죄를 모르는 거예요. 現在を知りません。 원죄가 뭐지? 現在とは何でしょ 인간은 태어나는 순간부터 원죄를 가지고 う。 태어나요. 人間は生まれながら現在を持って生まれます。 하나님을 떠난 죄, 神から離れた罪、 사단에게 속은 죄, サタンに騙された罪、 선악과 먹고 유혹에서 불순종한 죄, 善と悪の木の実によって不信仰した罪、 하나님을 떠나서 하나님 안 믿는 그게 원죄예요. 神から離れ神を信じない、それが現在で 이 す。 원죄는 대물림으로 내려온다는 この 거예요. 現在は代々受け継がれます。 태어나는 순간에 원죄를 가지고 生 있어요. まれながら現在を持って生まれます。 옛날에 우리는 이런 질문을 많이 했어요. 以前このような質問をたくさんしました。 갓난아이가 태어나는데 며칠 살다가 죽었어요. 赤ちゃんが生まれ何日後に死んでしまった。 이게 지옥 가겠습니까? 천국 地 가겠습니까? 獄に行くんですか天国に行くんですか 옛날에 질문했어요. 昔そういう質問もしました。 자, 여러분 어떠세요? 皆さんはどうでしょう 이 갓난아이는요, 세상에 살아본 적이 없어요. この赤ちゃんはこの世で生きたこともありません。 자기의 자범죄는 없다 이 だか 말이에요. ら自分の自犯罪はないのです。 그러나 그 아이는 원죄는 있어요. しかしその子供に現在はあります。 하루를 살아도 원죄를 가지고 있어요. 一日を生きても現在は持っています。 100년을 살아도 원죄를 가지고 사는 거예요. 100年を生きても現在を持っていきます。 인생은 하루냐 100년이냐 인생은 똑같은 거예요. 一日であっても100年であっても人生は同じです。 그 아이는 죽어도 천국을 못 가는 거예요. その子供は死んでも天国には行 왜? きません。 원죄 해결을 못 받았기 때문에. 現在の解決を受けられていないからです。 이걸 똑똑한 사람이 몰라요. 賢い人たちはそれを知りません。 교회가 모른다니까요. 教会も知りません。 원죄를 모르니까 그리스도를 몰라요. 現在を知らないからキリストを知らないのです。 원죄를 알아야 그리스도를 알 거 아니에요. 現在を知ってこそキリストを知るようになります。 그리스도는 인간의 근본 문제를 해결하러 오신 분이잖아요. キリストは人間の根本問題を解決するために来られた方で 근데 す。 유대인들은 원죄를 모르니까 그리스도를 죽이는 거예요. でもユダヤ人たちはその現在を知らないのでキリストを殺してしまう。 지금도 세상 사람 그리스도 필요 없어요. 今も世の人たちにはキリストは必要ありません。 자기가 짓는 죄가 있어요. 그건 자범죄죠. もちろん自分で犯している罪、自犯罪もありま 아, す。 내 나쁜 놈이다. 私は悪いやつだ。 착한 놈은 아니구나. いいやつではない。 그건 알아요. それは知っているでしょう。 그 자기는 천국 간다고 말을 할 수 없어요. だから自分が天国に行けるとは言えないと思います。 죄를 짓고 있으니까. 罪を犯しているので、 그래서 썩는 거예요. だから騙されるのです。 지옥은 자범죄 때문에 가는 게 아니에요. 地獄は自犯罪ゆえに行くところではありません。 여러분도 자범죄를 짓고 저도 자범죄를 지어요. 皆さんも私も自犯罪は起こしています。 그건 회개하면 끝나는 それ 거예요. は悔い改めればいいのです。 우리가 지옥 가는 건 원죄 때문에 가는 거예요. 人間が地獄に行くのは現在ゆえに行くのです。 원죄를 가지고 있으니까 재앙이 계속 こ 찾아오는 の 거예요. 現在を持っているので、呪い災いが続けてやってきま 그 유대인들이 이걸 모르는 す。 거예요. ユダヤ人たちがそれを知る。 왜 노예 됩니까? なぜ奴隷になるのでしょう 포로 됩니까? なぜ捕虜なのでしょう 로마에 속국되잖아요. ローマの属国になりました。 2000년 동안 나라 없이 방랑하잖아요. 2000年間国もないままさまよってい 그들이 ました。 모르는 겁니다. 彼らが知らないのです。 유대인들. ユダヤ人たち。 영적인 걸 몰라요. 霊的なことを知りません。 자, 종교인들이 모르는 게 있어요. また宗教人たちが知らないことがあります。 왜 여러분 우상 섬기지 말라 그럽니까? なぜ偶像を使えちゃいけないという 왜 제사하지 말라는 겁니까? なぜ法事をしてはいけない 왜 죽은 자 앞에 절하지 말라 그러는 な 겁니까? ぜ死んだ先祖の前で伏してはいけない 왜 섬기는 뭐 만들어 놓은 게 빌지 말라는 겁니까? なぜ何か形の前で拝んではいけないというのでしょうか 그거 빌 때요 사단이 나에게 역사하는 そ 거예요. れをするときにサタンが私に働きます。 그걸
종교인들이 몰라요. それを宗教人たちが知らないのです。 우상 섬길수록 집안은 망해져 가는 겁니다. 偶像を使えば使えるほど家庭は滅びます。 우상 섬길수록 재앙 저주는 계속 오는 거예요. 偶像を使えれば使えるほど災い呪いは続きます。 네피림 시대잖아요. ネフィリム時代です。 네피림 나팔 위에서 떨어진 자라 그 말이에요. ネフィリムとは上から落ちたということです。 위에서 누가 떨어졌어요? 上から誰が落ちましたか？ 사단이 떨어졌어요. サタンが落ちました。 세상 신이고 세상 임금이에요. この世の神、この世の王だと表現し、 그걸 섬긴다 이 말이에요. それを使えているのです。 귀신을 섬기고 사단을 섬기고 망할 수밖에 없지. 悪霊やサタンを使えているので滅びるしかありません。 재앙과 어려움은요 불신자도 오고 신자도 옵니다. 災い、苦しみは信者にも不信者にも来ます。 재앙 저주에 불신자를 망하는 거요. それによって不信者は滅びます。 신자는 거기서 하나님이 건져주시는 し 거예요. かし信者はそこから神がまた救われます。 족보가 다른 거예요. もう家系の流れが違うのです。 불신자는 본질상 진노의 자녀예요. 不信者は生まれつき神の御怒りを受けるものです。 신자는 본질상 하나님의 자녀예요. 信者は本質が神の子供です。 이게요 다른 거예요. 종족이. それが違うわけです。 하나님 편에 섰냐 사단의 편에 섰냐 삶이 다른 거라 이 말이에요. 神の前に立っているのか、サタンの方に立っているのか、暮らしが違います。 종교인들 좀 똑똑한 놈들은 뭐냐 명상운동합니다. また宗教人で賢い人たちは瞑想運動もします。 너를 비워. あなたを空にし 욕심 상처 아픔 상처 다 비워라. すべての傷や痛みを空っぽにしなさい。 비우면 편안한 것처럼 보여요. そうすれば楽に見えます。 다 비우면 편안하겠죠. 楽になるようにも思えるでしょう。 그런데 들어와요. しかし入ってきます。 영혼의 주인이 들어와요. 霊の主人が入ってきます。 불신자는 사단이 영혼의 주인이에요. 不信者はサタンが霊の主人です。 비밀은 주인이 들어온다니까요. 開けばそこに入ってきます。 우리는 명상이 아니고 묵상이잖아요. 私たちは瞑想ではなくて黙想です。 우리도 비워야 돼요. 私たちも空っぽにしなくて、 갈라디아 2장 20절. ガラテヤ2章20節 내가 십자가에 못 박혀 죽은 이제는 내가 사는 게 아니고 그리스도가 사는 거예요. 十字架にかかって私が生きるのではなく、キリストが生きておられます。 여러분이 비울수록 좋아요. 皆さんも空にすればするほどいいでしょう。 그리스도가 역사하니까. なぜならキリストが働かれるためです。 종교인들이 이걸 몰라요. 宗教人たちはそれを知りません。 더 놀라운 건 구원받은 자가 모르는 게 있어요. もっと驚くべきことは、救われた者たちも知らないことがありま 자기 す。 신분이 어떤지 몰라요. 自分の身分がどうであるかを知りません。 여러분 우리 교회 와서요. 여러분 정말로 안 되고 망하면요. 그 안타까운 일이에요. 皆さんがこの教会に来て本当にうまくいかないことは心が痛いことです。 여러분이 구원받은데 내 신분을 모르고 있다 이 말이에요. 救われている私の身分を知らないのです。 내 신분이 뭡니까? 私の身分とは何でしょう。 이건 눈이 안 보는 영적인 상태예요. これは目に見えない霊的状態です。 여러분은 갈보리산 은혜를 받은 사람이에요. 皆さんはカルバリの丘の恵みを受けたもの 내 です。 신분이에요. 私の身分、 그리스도가 모든 걸 다 끝내버렸어요. キリストが全てを終わらせました。 그게 여러분 신분이라니까. それが皆さんの身分です。 다 이루었다 그랬잖아요. 全て完了した。 다 끝났어요. 全て終わりました。 문제 오면은 다 끝났다 결론 짓고 나가야 돼요. 問題が来たなら全て終わったというふうに結論を下ろしてから行かなければいけ 그 ません。 훈련을 잘 하셔야 돼요. そのような訓練をしなければいけません。 병이 왔다. 病気が来た。 가정의 문제 왔다. 家庭の問題が来 경제 た。 문제가 왔다. 経済の問題が来た。 다 끝났다고 해야지. 全て終わったと言えなければい 그건 けません。 하나님께서 말씀하셨으니까. 神がそのように言われたから 그건 です。 믿는 거예요. それはただ信じることです。 그건 내가 하는 게 주님이 다 끝났다 하면 다 끝난 거예요. 私がすることではなく、主が全て完了したと言ったので終わったのです。 그래야 일이 풀리고 미래가 보이는 거예요. そうしてこそ未来が見えてきます。 안 끝났다. 終わってない。 네가 해결할 수 있어? じゃああなたにそれが解決できるのか。 해결할 수가 없는 거예요. 解決することはできません。 주님이 십자가에 돌아갔을 때 우리만 구원만 한 건 우리 모든 문제를 다 끝내버렸어요. 主は十字架で亡くなるとき私たちを救いながら全ての問題を完了されま 그게 した。 지 신분인데 몰라요. それが自分の身分であることを知りません。 감난산이 자기 신분이에요. オリーブ山が自分の身分です。 예수 그리스도 믿을 때 내 속에 하나님의 나라가 회복이 되는 거예요. イエス・キリストを信じるとき、私の中に神の国が回復されます。 하나님이 어디 계세요? 神がどこにおられますか？ 구원받는 순간 내 속에 하나님 나라가 이루어지는 거예요. 救われた瞬間、私の中に神の国が望まれます。 하나님이 여기 있다 저기 있다. 하나님의 나라는 너희 속에 있다 그랬어요. 神の国はあちらこちらではなく、あなた方の中にありますという。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 속에 거하시는 줄 네가 알지 못하느냐? あなた方が神の神殿であり、神の霊があなた方に宿っていることを知らないのか。 하나님 나라가 이루어졌어요. 神の国がそのように望まれます。
세상 것이 못 들어와. 世のものが入ってくることができ 그래서 ます。 말씀 잡아라 이 말이에요. だから御言葉を握らなければいけないの 말씀 です。 놓치면 여러분 세상에서 살게 되는 거예요. 御言葉を逃すと、この世で生きることになります。 자기 신분이 뭡니까? また自分の身分が何でしょうか？ 마가다락보 오직 성령으로 권능받아라. マルコの屋上の間に集まっていた人々のように、精霊で力を受けるのです。 정복자가 되는 거예요. 征服者になるのです。 정복자로 하나님께 만들어줬어. 神は征服者として作り変えられ 너희가 세상에서 환난을 당하나 담대라 내가 세상을 이겼노라 あな 그랬어. た方はこの世で苦しみに遭いますが、勇気を持ちなさい。私はこの世に勝ちました。 세상에서 여러분을 이길 게 없어요. この世で皆さんに勝つものはありません。 나를 내 힘 때문에 그런 게 아니에요. それは私が強いからではないの 내 です。 속에 하나님이 계시는 거예요. 私の内側に神がおられるからであります。 세상을 정복한 자가 계시는 거예요. この世を勝利された方がおられます。 그래서 여러분 세상을 이기는 だ 거예요. から皆さんもこの世に勝利するのです。 아버지가 힘이 있으면요, 자녀들은 그냥 힘이 있는 거예요. 父親が力があれば子供たちにもその力があります。 부모 잘 만나면 자식들 그냥 혜택을 받는 거예요. 力ある両親に出会えば子供たちもその恩恵を受けるのです。 뭐 한국에 뭐 이제 아버지 부자, 뭐 자식 부자, 뭐 책들 이런 게 많이 나오잖아요. 父親がお金持ちであれば子供のお金持ちであるという本もたくさんあります。 여러분이 하나님이 여러분 아버지요. 神が皆さんの父です。 이게 믿어야 된단 말이에요. これを信じなければいけないのです。 이게 안 믿어지는 거예요. しかしそれが信じられません。 그러니까 자기 힘으로 뭘 해결해 보려고. だから自分の力で何かを解決してみよう。 너 다 끝났어. もうすべて完了している。 너 문제 あ 아니야. なたの問題は問題ではない。 그럼 왜 나에게 문제를 주십니까? じゃあなぜ私に問題を与えられるのでしょうか？ 질문하셨어요? 質問しましたか？ 하나님 아버지 내가 예수 믿는데 내게 문제가 많습니다. 그런데 교회 오면 문제가 끝났다고 말합니다. イエス様、私がイエスを信じましたが問題がありますが、教会に行ったら問題が終わったと言います。 도대체 이게 무슨 말씀입니까? これがどういう話ですか？ 질문해 보셨어요? 質問してみましたか？ 여러분이 수만 가지 문제가 있어 문제는 끝난 거예요. 皆さんに数万個の問題があったとしても、その問題は終わっています。 그럼 왜 문제가 옵니까? じゃあなぜ問題が来ますか？ 기도해서 응답 받아보라고. 祈って答えられなさいということです。 기도 응답은 하나님은 여러분이 그냥 주시는 게 아니에요. 祈りの答えはただ与えるものではありません。 아무것도 안 하고 있는데 하나님의 축복이 그냥 오는 게 아니에요. 何もしていないのに神の祝福がただ来るものではないのです。 내가 부족함이 많고 私に足りなさがあって 지금 모자람이 많잖아요. 少し不足もあります。 여러분이 해결할 게 있잖아요. 皆さんも解決しなければいけないものがあります。病もあったり、 여러분만 알고 있는 뭔가 문제가 있잖아요. 皆さんだけが知っている何かの問題はあるでしょ 문제가 없다는데 나에게 문제가 있는데 왜 문제가 오느냐 이 말이에요. う。問題は終わっているというのになぜ私にそのような問題があるのかです。 다른 거 아니에요. 他の理由はありません。 기도해서 문제 속에 답을 찾으라고. 祈ってその問題の中で答えを見つけなさいということです。 하나님은 우리에게 재수가 좋으면 축복 준다, 운이 좋다 그런 하나님이 아니에요. 神は私たちが運が良ければ祝福を受けるそういう神ではありません。 여러분 문제 있습니다. 皆さんにも問題はあるでしょう。 그러나 없어요. しかしありません。 그럼 이 문제를 어떻게 해결해야 じゃ 됩니까? あその問題をどう解決するべきでしょうか？ 문제 붙들고 기도해보라 이 その 말이에요. 問題を握って祈ってみてください。 이 문제가 어떻게 변하는지, その問題がどのように変わる、 기도의 능력이 뭔지, 祈りの力がどういうものなのか、 예수 그리스도의 이름이 어떤 이름인지 イエス・キリストの皆がどのような皆であるのか、 체험해보라 이 そ 말이에요. れを体験してみなさい。 그래서 문제를 주는 거예요. だから問題を与えるの。 어쩌면 문제는 축복이에요. だから問題は祝福です。 문제는 간증거리요. 問題は証事であり、 문제는 응답거리요. 問題は答えられるものであります。 그래서 여러분 간증하는 거예요. だから皆さんもそれによって証しができるのです。 여기에 문제 있는 우리 교인들, 問題を持っている皆さん、 여러분은 문제를 해결할 수 없어요. 皆さんの力では問題解決できない。 여러분이 그 문제를 해결하려고 밤새도록 머리 짜고 근심 걱정해봐야 여러분은 사단에게 속고 있어요. その問題を解決するために眠りにつくこともできずに悩んでもできないものです。 거기에서 해방 탈출하세요. そこから皆さんは解放され、 엑스 출애굽 해버리세요. 出エジプトしてください。 거기서 나와야 돼요. そこから出てこなければいけない。 안 나오고 예수 믿으면 밤새도록 여러분이 사단에게 잡혀 있는 거예요. そこから出てこないと夜更けまでサタンに囚われていることになります。 문제는 끝냈어요. 問題は終わっています。 문제는 왜 옵니까? じゃあなぜ問題が来ているのでしょう 그래서 か？ 주님께서 우리에게 가르쳐 주신 구원받고 기도밖에 가르쳐 주신 게 없어요. だからイエス様は救われた私たちに祈りしか教えられていません。 구하라, 求めなさい。 찾으라, 探しな 문을 さい。 두드리라. 門を叩きなさい。 아무것도 염려하지 말고 감사함으로 구하라. 何も思い煩わずにあらゆることを感謝で知ってもらいなさい。 네가 원하는 대로 내가 다 응답 주겠다. あなたの
言葉通り私が答える。 구원받고 축복의 기도 응답이에요. 救われてからの祝福は祈りの答え 근데 です。 교인들은요, 기도 응답을 못 받아. しかし、信徒は祈りの答えを受けられます。 문제 오면 문제를 봐요. 問題が来たら問題を見ます。 문제 오면 문제 속에 들어가요. 問題が来たら問題の中に入って、 문제면 자기가 해결하려고 몸부림을 쳐요. その問題を自分が解決しようとあがきます。 근심하고 걱정합니다. 思い煩って失 이것 敗し 가지고 ます。 가족들하고 상담합니다. それでまた家族たちとも相談もします。 자기 마음이 아프고 自分の心も痛くなり、 상처 주는 거예요. 傷も与えます。 그러니까 질병 오면 육신의 병이 오면 영적인 병은 반드시 따라와요. だから肉体的な病が来れば霊的病気も必ずあります。 아시겠습니까? わかりますか？ 사단은요, 여러분 육신의 병을 가지고 근심하면 영적인 병이 반드시 찾아오게 돼 있어요. 皆さんの肉体的な病気を置いて心配すると霊的な病気も必ず来ます。 우울증 환자가 왜 우울증 환자 돼? うつ病の患者がなぜうつ病の患者になるのでしょうか？ 그 문제를 깊이 생각하니까 その問題を深く考えすぎると 해결할 수가 없어요. 解決することができないのに、 우울증 와요. 우울증 오게 돼 있다니까요. 当然うつは来るようになっています。 우울증 오면 어떻게 됩니까? うつが来ればどうなるのでしょうか？ 영혼 죽어요. 자살하게 돼 있어요. 霊も死んで自殺に行くようになります。 그게 길이에요. それが道です。 자살하는 사람들은 자살하기 전에 우울증이 먼저 오게 돼 있어요. 自殺をする人はうつが先に来るようになっていま 그 す。 전에 문제 속에 들어가 있다고요. その前にまた問題の中に入っているからです。 사단은 우리 영혼까지 죽이는 거예요. サタンは私たちの霊まで殺します。 성령의 기도의 힘을 얻으시길 바랍니다. 聖霊の祈りの力を受けてください。 자, 오늘 포인트는 뭐냐? 今日のポイントは何なのか？ 오늘 본문은요, 마가다락방에 교인들이 모인 거예요. 今日のポイントはマルコの屋上の間に生徒たちが 마가다락방에 모이는데 예수가 그리스도인 걸 다 알았어요, 이제. マルコの屋上の間に集まった人たちはイエスがキリストであることを知りました。 그들이 내려와서 마가다락방에 모였습니다. 彼らが降りてきてマルコの屋上の間に集まった 자, んで 여러분, す。 교회는 구원받은 자가 여러분이 교회입니다. 教会とは救われた者が教会で 그리고 す。 이 교회당이 また 교회입니다. この教会堂が教会です。 여러분과 이 교회가 모여서 초대교회가 무엇에 집중했냐 이 말이에요. 皆さんとこの教会、初代教会が何に集中したのでしょうか？ 자, 이 교회입니다. これが教会です。 여러분이 교회입니다. 皆さんも教会です。 초대교회 이 교회에 뭘 채워 넣었냐 이 말이에요. 教会はそこに何を満たしたのかです。 여러분의 집을 지어 놓으면 그 집에 뭘 방마다 집 채워 넣어야 될 거 아니에요. 皆さんが家を建ててもその家に何かを入れるはずです。 집 지어 놓고 아무것도 안 채워 넣습니까? 家を建てて何も入れないのでしょうか？ 세탁기도 집어 넣어야지. 例えば洗濯機も入れたり、 옷장도 집어 넣어야지. 棚も入れたり、 냉장고도 집어 冷 넣어야지. 蔵庫も入れたり、 텔레비도 집어 넣어야지. テレビも入れたり、 집을 넣어야 될 거 아니에요. そのように家に入れていくはずです。 교회가 만들어졌어요. 教会が作られます。 이 초대교회가 뭘 채웠어요? 初代教会は何を満たしたのでしょうか？ 오늘 세 가지를 채우시길 바랍니다. 今日3つを満たしてください。 여러분이 교회예요. 皆さんが教会です。 채우라 이 말이에요. 満たしてください。 첫 번째 보좌의 축복, 그걸 채워 넣으세요. 一つ目、御座の祝福を満たしてください。 보좌의 축복은 보좌라는 것은 하나님의 앉는 자리, 하나님이 계신 곳이잖아요. 御座というのは神が座っておられる場所です。 그 하나님의 은혜를 여러분이 채워 넣어야 その 돼요. 神の恵みを満たさなければいけません。 교회 와서 은혜 받아야 돼요. 教会に来て恵みを受けなければいけません。 에베소서 2장 6절 오늘 적어놨죠. 뭐라고 그랬죠? エペソ2章6節には何と言っていますか？ 그리스도 예수 안에서 함께 하늘에 앉으시니 그랬어요. キリストイエスにあって共に天に座らせてくださいましたと言います。 저는 이 말이 이해가 안 됐어요. 私はこれがどういう意味なのか理解できません。い 아니 내가 지금 땅에 살고 있는데 や、私が地上で生きているのに、 나를 하늘에 앉히셨다고 그래요. 私を天に座らせてください。 저는 이게 이해가 안 됐어요. 私はこれが理解できませんでした。 안 죽고 나서 앉힐 것이다가 아니에요. 例えば死んでから天に座るようになるでも、 그러면 좀 이해가 돼요. そう書いてあったら理解できた。 이미 하늘에 앉히시니 각오로 끝나버렸어요. すでに天に座らせてくださいましたと書いてあります。 저는요, 이걸 깨닫는 순간에 평안이 오는 거예요. 私はこれを悟った瞬間、安らぎが来ました。 하나님의 보좌에 우리도 같이 앉아 있다 이 말이. 天の御座に私たちも共に座っているのです。 이게 구원의 은혜구나. これが救いの祝福です。 하나님의 자녀의 은혜구나. 神の子供としての祝福です。 이게 임마누엘의 은혜구나. これがインマヌエルという恵みです。 내가 하나님의 자녀의 상속자의 지위를 회복했구나. 私が神の子供、相続者としての地位を回復したんだ。 이게 깨달아지는 거예요. それが悟れるようになった。 그러면서 성경을 보면 요셉이 그 어려운 가운데 하나님과 함께 했다는 게 보좌의 축복이에요. なので聖書に出ているヨセフが
苦しみの中でも神と共にいたというのがミザの祝福です。 몸은 종인데 노예인데 体は奴隷でありしもべです。 영혼은 하나님 보좌에 앉아 し 있어. かし霊は神の御座に座っていま 이게 す。 이해가 되는 거요. それが理解できるようになるのです。 다윗이 도망다니면서 여호와는 나의 목자시니 내가 부정함이 없다 그래요. ダビデが逃げ回っているのにもかかわらず、主が私の羊飼い、私に乏しいことはありません。 이 말씀이 이해가 되는 その 거예요. 御言葉が理解できるようになるのです。 다니엘이 사자굴 속에 들어갔어요. ダニエルが獅子の穴に入っていきます。 전에 행한 대로 기도를 하는 거예요. 以前行っていたように祈ります。 그게 이해가 되는 それ 거예요. が理解できるようになるのです。 하늘의 보좌를 주신 하나님이 이분이 또 거기에 있는 게 내 속에 성령에 내줘 계시는 御 거예요. 座に座っておられる主がそこにいるのではなく、また私の中に来ておられる。 하나님이 내 속에 계시는 거예요. 神が私の中におられます。 야, 성령의 내주. 聖霊の内住。 이 구원받았다는 것은 이게 엄청난 축복이구나. 救いを受けたというのはものすごい祝福なんだ。 나를 아무도 안 도와줘도 혼자라도 내가 성공할 수 있구나. 誰も私を助けてくれなくても一人でも勝利できるんだ。 초대 교회가 이걸 깨달았어요. 初代教会はそれを悟ったわけです。 그래서 더불어 마음을 같이 모인 겁니다. なので、いつも心を一つにして集まったわけです。 죽음의 위험 두려워하지 않아요. 死の危機も恐れません。 정치적인 위험 괜찮아요. 政治的な危機も恐れません。 의식주 경제 괜찮아요. 衣食住や経済も関係ありません。 하늘에 앉혀 있기 때문에 天に御座に座っているからです。 이해가 되십니까? 理解できますか？ 교회 와서 이런 말씀이 안 깨달아지면 그건 구원 못 받을 수도 있어요. 教会に来てこのような御言葉が悟れないんであれば、それは救われていないかもしれません。 내가 하나님 말씀이 안 들어온다. 私に神の御言葉が入ってこない。 구원 못 받을 수 있는 거요. 救われていないかもしれません。 착각할 수 있는 거요. 錯覚しているかもしれません。 우리가 영은 영으로 통하는 거 아니에요. 霊は霊で通じると書いてあります。 살리는 것은 영이지 육이 아니라 이 말이에요. 生かすのは御霊であって肉ではないのです。 교인들은 구원받은 교인은 하나님 말씀 들으면요. 말씀이 이해가 되는 거예요. 救われている生徒は神の御言葉を聞くことで悟れるようになります。 그래서 강해지는 거예요. それによって強くなっていくのです。 보좌의 축복은요. 영적인 플랫폼은 모이는 거 아니에요. 御座の祝福は霊的プラットフォーム、集まる場所です。 영적인 하나님의 은혜가 내 속에 계속 모이는 거예요. 神の恵みが私の中にどんどん集まっていくのです。 남을 살리게 내가 내 속에 하나님의 영적인 플랫폼이 만들어지는 거예요. 他人を生かす前に私の中が霊的プラットフォームになるのです。 말씀이요. 그거 하는 거예요. 살아서 움직이는 거예요. 御言葉が私の中にとどまり生きて働くのです。 내가 플랫폼이 만들어져야 돼. 私がプラットフォームに作られなければいけま 그래서 せん。 교회 올 때마다 사는 거예요. だから教会に来るたびに生かされるのです。 일주일 동안 피곤하고 힘들어도 교회만 오면 팔딱팔딱 살아나는 거야. 一週間疲れ果てても教会に来るだけで生き生きするのです。 영혼이 살아나야 돼. 霊が生かされなければいけません。 보면요. 육신 걸 살리려고 몸을 치는데 그게 축구 바보 등신이요. ほとんどの人が肉体的なものを生かそうとしていますが、それがバカです。 영혼을 살려야 돼. 魂が生かされなければいけません。 하나님이 살아서 역사하면요. 그냥 세상 건 오는 거예요. 神が本当に働かるのであれば、世のものはついてきます。 초대교회가 이걸 교회에 채웠어요. 初代教会がその力を満たしたわけで 전 す。 여러분이 이걸 채우시기를 바랍니다. 私は皆さんもその力を満たすことを願っています。 보좌의 축복을 하나님 은혜를 채워야 돼. 御座の祝福、神の恵みで満たさなければい 두 けません。 번째 모여서 뭘 채웁니까? 二つ目、何を満たしたのでしょうか？ 14절에 오로지 기도에 힘쓰니라 그랬어요. 14節にいつも心を一つにして祈りに専念していた。 뭐 힘씁니까? 何に専念して 기도만 하는 거요. 祈りに専念する。 다른 거 할 게 많은데 안 해요. 기도만 하는 거요. 他にやりたいことはたくさんあってもしません。祈りに専念する。 주님이 약속한 걸 기다려요. 主が約束されたものを待つからです。 마가 다락방 교회는 기도하는 교회입니다. マルコの屋上の魔の教会は祈る教会です。 구원받는 교회가 아니에요. 救いを受ける教会ではありません。 여러분은 구원받는 사람이 이미 구원받았는데 여러분은 기도하는 방이 돼야 돼요. 皆さんはすでに救われているために祈るものにならなければいけません。 기도 안 하면 하나님과 상관이 없어요. 祈らなければ神と全く関係がありません。 계속 사단에게 여러분 당할 겁니다. いつもサタンにやられるだけでしょう。 기도가 뭡니까? 祈りとは何でしょうか？ 조건이 안 돼요. 전혀 조건이 안, no 컨디션이에요. 全く条件が成り立ちません。 내가 보면요, 조건이 아니야. 뭐 되는 게 없어. 私が私を見ると全く条件が成り立た 그런데 ない。 기도는 이게 베스트 컨디션으로 이게요, 최상의 컨디션으로 바뀌는 し 거예요. かし祈りというのは私が最善の条件になることです。 여러분 기도하기 전에는요, 되는 게 없어요. 皆さんが祈らないと何もうまくいかない。 노 컨디션이야. うまくいきません。 전혀 내가 해결할 수가 없어요. 全く私が解決できないもの。 근데 여러분 기도를 해보세요. しかし皆さんが祈りをしてみてください。 내 체질과
내 상태를 뛰어넘어요. 私の体質や私の状態を乗り越えるようになります。 내 한계를 뛰어넘어요. 私の限界を乗り越えるようになります。 베스트 컨디션이 돼버려요. ベストコンディションになるわけです。 성령의 역사에 뿌리니까. 精霊が働かれる。 하나님의 영의 역사에 뿌리니까. 神の霊が働かれる。 여러분 영혼에 육신에 생각에 하나님의 역사에 뿌려요. 皆さんの霊、肉、心に神が働かれます。 그래서 교인들은 기도를 채워야 돼. だから生徒は祈りを満たさなければ、 다른 거 채우지 마세요. 기도부터 채우라 이 말이에요. 他のものを満たすのではなく、祈りから満たしてください。 세 번째 이 마가다락방 교인들이 뭘 채웠어요? 3番目、このマルコの屋上の間の生徒たちは何を満たしましたか？ 전도 선교의 축복을 채운 거예요. 伝道宣教の祝福を満たしたのです。 세계복음화, 世界福音化、 현장 살리는 복음운동, 現場を生かす福音運動、 현장의 혈감을 결박시키는 거예요. 現場の暗闇を束縛、 현장의 불신자들 우상미신 점수에 빠진 사람을 치유해 버리는 거예요. 偶像に陥っている人々を癒すのです。 237 5천 종족 세계복음화. 237カ国5000種族世界福音化。 이 세 가지가 딱 채워지는 거예요. この3つで満たされるわけです。 이게 마가다락방 교회예요. これがマルコの屋上の間の教会です。 우리 교회가 되기를 바랍니다. 私たちの教会がこのようになることを願います。 교회는요 마가다락방 닮아가면 돼요. 教会はマルコの屋上の間に似ていけば、 다른 거 교회 건물이 있냐 뭐 없냐 여기에 뭐 똑똑한 사람이 있냐 없냐 아무 상관이 없어요. 教会の建物があるのかないのか、賢い人がいるのかいないのか、何の関係もありません。 오히려 영적 문제, 정신적 문제 있는 사람이 있는 교회가 더 좋을 수 있어요. むしろ霊的精神的問題がたくさんある人々がいる教会の方がいいかもしれません。 왜? 그들 속에 정인이 나오니까. 彼らの中で証人が出てくるからです。 똑똑한 건 정인이 안 돼요. 賢い者は証人になれません。 이미 가지고 있으니까. すでに持っているからです。 힘들고 안 들고 초대교회 벌써 아무것도 없는 사람들이 初代教会は何も持っているものがあります。 무식하지요. 無知であり、 무식한 자들. 無知である者たちです。 부부들이니까. 漁師たちです。 경제에 돈이 없어. お金もありません。 똑똑한 사람이 없어. 賢い人もいません。 갈릴리 지역은 ガリリア地域の人々です。 그들이 세계복음에서. 彼らが世界福音化をしました。 여러분 내 처지를 불쌍히 보면 안 돼. 私の状況をかわいそうに見てはいけません。 재창조될 수 있는 기회. 再創造されることができる機会です。 채워라 이 말이에요. だから満たしてください。 보좌의 축복으로. 御座の祝福、 기도의 축복으로. 祈りの祝福で。 나 같은 게 전도 선교 세계복음 할 수 있는 거로 채워라 이 말이에요. 私のようなものが伝道宣教できるというその祝福で満たしてください。 그걸 가르쳐 신앙생활이라 그래. それを言って信仰生活だと言います。 이들은요 체험을 받았습니까? 가만히 있지 않습니다. 은혜 받았습니까? 아니요. 이제 도전해 가는 거예요. 満たされた彼らは挑戦していくのです。 도전해야 돼요. 挑戦しなければいけない。 내가 하나님 축복 받았습니다. 神の祝福を 건강 받았습니다. 健康 경제 받았습니다. 経済も 여러 가지 受けました 축복 받았습니다. いろんな祝福を受け 그걸로 ました。 끝나요. それで終わってしまいます。 웃기죠. 面白いでしょ 그건 왜 줍니까? う。なぜ神はそれらを与えたのでしょうか。 하나님 일에 도전하라고 주는 거예요. 神の働きに挑戦するために与えられたのです。 초대교회는 도전합니다. 初代教会は挑戦します。 인간이 해결할 수 없는 근본 문제. 人間が解決することができない根本問題。 복음이 아니고는 해결할 수 없는 문제. 福音でなければ解決できない問題。 하나님을 만날 수가 없잖아요. 神に出会うことができません。 그리스도가 아니면. キリストでなければ。 원죄 문제 해결할 수 없잖아요. 現在の問題解決できません。 그리스도가 아니면. キリストでなければ。 사단에서 빠져나올 수가 없잖아요. サタンから抜け出すこともできません。 그리스도가 아니면. キリストでなければ。 그걸 해결해 주는 거예요. それを解決してあげるのです。 그 해결할 수 있는 방법이 예수가 그리스도예요. それが解決できる方法がイエスがキリストです。 창세기 3장 여자의 후손. 創世記3章、女の子孫。 6월절 어린 양 피 발랄 때 애굽에서 나오는 거예요. 杉越祭の羊の血を塗るとき、エジプトから出てくるのです。 이걸 하는 교인들이 거의 없다는 거예요. それをしている生徒がほとんどいないということです。 축복 받으려고는 몸부림을 치는데 祝福を受けるためはあがきます。 세상 사람들을 살리려고 몸부림을 치는 교인은 거의 없다고 し 말이에요. かし世の人を生かすためにあがく生徒はあまりいません。 자기 것을 얻으려고 몸부림을 치는데 自分のものを得るためにはもがいています。 아침부터 밤새도록 일을 하는데 朝から夜遅くまで働きます。 하나님의 영혼 구원하는 데는요 거의 10분도 1분도 생각이 없는 거예요. 神の救いの働きのためには10分も考えを持ちません。 하나님 계획하고 안 맞는 거예요. 神の計画と合わないのです。 그러니까 안 돼요. だからうまくいきません。
초대교회는 마가다락방을 어떻게 해서 하나님의 계획을 알았어요. マルコの屋上の間は神の計画を知りました。 그들은 이유가 없어요. 彼らにはだから理由がありま 여러분 す。 이유 달지 마세요. 皆さんも理由があってはいけません。 교회 와서 教会に 헌신할 때 이유 달지 마세요. 献身の前で理由を言わない。 헌금할 때 이유 달지 마세요. 献金をするときも理由が 뭐가 어째서 뭐 때문에 이유 달지 마세요. 何がこうでこうがああで理由があってはいけません。 마가다락방 모여서 이유가 없어요. マルコの屋上の間の人たちは理由があります。 예수가 그리스도를 아는 자는 이유가 없어요. イエスがキリストであることを知っている者は理由がありません。 왜? 이유를 알기 때문에. なぜなら本当の理由を知っているからです。 알면은 이유가 필요 없어요. 알면은 이유가 필요 없다 이 本当 말이에요. の理由を知っているならば理由は知りい 내가 りません。 모르기 때문에 이유가 있어야 돼요. 私が知らないので理由を探してくるのです。 이해가 되십니까? 理解できますか？ 여러분 교회 와서 이유가 없어야 돼요. 皆さんが教会に来て理由があってはいけません。 하나님 나라 교회를 살리고 전도 선교 하나님 나라 세계복음화에 이유가 없어야 돼요. 教会を生かし、伝道宣教世界福音化に他の理由があってはいけません。 이 마가다락방 사람들은요. 과거 수준에 머물러 있지 않아요. このマルコの屋上の間の人々は、なので過去の水準に縛られないのです。 서밋을 시작하는 거예요. サミットを始めます。 서밋 시작하는 대통령, 수상, 장관, 지도자를 서밋이라고 그래요. サミットとは大統領や国の指導者をサミットだと言います。 여러분은 하나님의 대사예요. 皆さんはキリストの大使です。 여러분 하나님 대신 제사장이요 선지자이요 왕이에요. キリストの代わりとなっている祭司、王、預言者です。 여러분은 영적인 의사예요. 皆さんはまた霊的医者です。 주님이 하신 그 일을 여러분이 하시는 거예요. 主がなさった働きを皆さんを通してなさります。 엄청난 사람이죠. ものすごい人々です。 하나님의 대리자예요. 神の代理者です。 불신자는 성경을 안 봅니다. 不信者は聖書など見ません。 그들은 성경을 어떻게 봅니까? 彼らは聖書をどのように見ることができるのでしょうか？ 여러분을 통해서 성경을 보는 거예요. 皆さんを通して聖書を見るようになります。 여러분을 통해서 예수님을 알게 되는 거예요. 皆さんを通してイエスを知るようになります。 신자가 얼마나 가치가 있는 사람인지 여러분 자체가 알아야 돼요. どれほど信者が価値あるのか、それを知らなければいけません。 서밋을 시작하는 거예요. サミットを始めるわけです。 복음화 운동을 시작하는 겁니다. 福音化運動を始めます。 120명이 모였어요. 120人が集まりました。 저는요 궁금한 게 예수님이 부활하시고 부활하시는 500여 명에게 나타나 보이셨어요. 私は疑問なのが、イエス様が復活された姿を500人以上が目にしました。 500명이 보았다니까요. 500人以上が目にしたわけです。 예수가 부활한 걸 イエスが復活したこと。 죽었는데 살아난 걸 보았다니까요. 死んだ人が生き返ったのを見たわけです。 500명이. 500人が。 근데 여기 마가다락방은 120명만 しかし、 모였어요. マルコの屋上の間には120人だけが集まりました。 380명은 어디 갔어요? じゃあ、その380人はどこに行ったでしょうか？ 교회 와도 말씀 들어도 집중과 이것이다가 아니면은요 교회 와서도 딴 거 한다고. 教会に来て、御言葉を聞いていても、これしかないという集中がないと、結局他のことをしてしまいます。 예수님이 하나님이시잖아요. イエスが神であります。 이게 확신이 와야 될 거 아니에요. それに対する確信が来なければいけません。 이게 안 오는 거예요. しかし、それが来ないのです。 여러분 지금 예수님이 오셔서 내가 예수도 해도 여기요. 안 믿을 사람 많아요. 例えば、本当にイエス様が来られて、私がイエスだと言っても信じない人たくさんいます。 예수가 부활하셨구나. イエス様が復活されたんだ。 그런 건 감정은 느끼겠죠. そういう感情はあるでしょ 380명을 갔어요. う。しかし、380人は去っていきました。 생명걸 마가다락방 120명만 모였어요. 命を懸けた120人だけが集まったのです。 이 교회 하나 있어도요. 세계복음하는. そのような教会一つさえあっても世界福音化はできます。 우리 교회가 정말로 예수 그리스도다. 私たちの教会が本当にイエスがキリストだ 여러분 확신하신다면 確信されるんであれば、 여러분을 통해서 일본 복음하실 거예요. 皆さんを通して日本の福音化をされるはずです。 우리가 하는 게 아니에요. 私たちがするのではありませ 하나님 ん。 우리를 통해서 역사하실 거예요. 神が私たちを通して働かれるのです。 말씀을 전달합니다. 御言葉を伝えます。 그리고 로마까지 가서 복음을 성취시키는 거예요. ローマにまで行って福音を成就させます。 결론 맺습니다. 結論です。 그곳에 모인 사람들. その場に集まった者たちです。 오늘 헌당 예배 가서 제가 이 설교를 내용을 가지고 할 거예요. 今日、剣道礼拝に行ってこの内容を持って説教しようと思っています。 당신 교회 샀다. 教会を買った。 뭘로 집어넣을 거냐 이 말. 何で満たすべきなのか。 뭘 복잡해. 뭐 갖다 놓고 교회에 뭘 갖다 놓고 뭐 하겠죠. 教会にいろいろなものを入れていくでしょ 새로운 것만 갖다 넣겠죠. う。新しいものを入れていくでしょう。 그래서 안 되는 거예요. だからダメなのです。 뭘 채워 넣을 거냐 이 말이에요. 何を満たすべきなのか。 마가다락방에 모인 사람이 남은 자예요.
マルコの屋上の間に集まった者たちが 그렇죠? 残りの者で 복음 す。 가진 자니까. 福音を持っている者たち。 여러분이 남은 자요. 皆さんが残りの者です。 틀림없지요. 間違いありません。 여러분이 순례자요. 皆さんが巡礼者です。 다니면서 복음을 전해야 돼요. 皆さんも回りながら福音を伝えます。 해외 가 세계 복음화 전도 선교비 내면 되고 지역에서 돌면 순례자요. 世界福音化のために海外に福音を伝える巡礼者です。 여러분이 정복자요. 皆さんが征服者です。 흑암에서 사람을 건져내는 거예요. 暗闇から人々を生かす者たちです。 대단한 거요. ものすごい身分です。 교회라는 건요 대단한 겁니다. 教会というのはものすごいところです。 정말로 구원받았다는 건 대단한 사람이에요. 救われたというものは本当に素晴らしいものです。 여기에 전혀 감동 감화가 없어요. そこに全くの感動が感激がありません。 부탁을 드립니다. お願いします。 제가 설교는 제 말이 아니잖아요. 説教は私の言葉ではないはずで 저는 す。 성경 말씀 전했어요. 私は聖書の言葉を伝えます。 하나님 말씀 전달한 겁니다. 神の御言葉を伝えます。 제 말 듣지 마세요. 私の言葉を聞かないでください。 하나님 말씀 듣고 여러분 인생 재창조하세요. 神の御言葉を聞き入れ、皆さんの人生を再創造。 내 신앙생활 재점검하세요. 私の信仰生活を再点検してください。 오늘 말씀이 여러분 것이 되시길 바랍니다. 今日の御言葉が皆さんのものになることを願います。 그럼 여러분에게 하나님의 역사가 시작되기 시작하는 거예요. そうすれば皆さんに神の働きが始まるはずです。 정인으로 서기를 주의 이름으로 축복합니다. 証人になることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 말씀이 나의 영혼 속에 각인되게 하옵소서. 神の御言葉が私の魂の中に刻印されるようにしてください。 말씀이 지식이니까 우리가 안 되고 있습니다. 御言葉が知識としてとどまっているので、 습관적인 신자가 되지 말게 하시고 習慣的な信徒とならずに、 형식 포장을 버리게 도와주시고 形式的な姿を捨てて、 내 속에 하나님이 담으러 하는 것을 세 가지를 담을 수 있는 은혜를 주옵소서. 私の中に神が言われた3つのことを満たすことができる恵みをお与えください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.